السلام علیکم، آداب، میں خضر یافی اور آپ دیکھ رہے ہیں امن نیوز اردو خبر نامہ۔ خبر نامے کی شروعات کرتے ہیں ہیڈ لائن سے۔ موسم برسات میں ہنگامی طور پر عوام کے لیے دستیاب رہنے مختلف محکموں کے عہدیداران کو ضلع کلکٹر عادل آباد راجرشی شاہ نے دیا مشورہ۔ گندی سنیما سرڈی کی خدمات بے مثال، ضرورت مندوں کو کھانا کھلانے کا سلسلہ جاری۔ رمس ہاسپٹل میں شہریان عادل آباد کے لیے ایم آر آئی خدمات جلد ہوگی دستیاب، استفادہ کرنے رمس ڈائریکٹر جے سنگھ راتھوڑ نے عوام کو دیا مشورہ۔ اور اب خبریں تفصیل سے۔ ضلع کلکٹر عادل آباد راجرشی شاہ نے مختلف محکموں کے عہدیداران کو ہدایت دی کہ موسم برسات میں کسی بھی قسم کا حادثہ پیش آتا ہے تو ضلع انتظامیہ کو لمحوں میں وہاں پہنچنے کے لیے تیار رہنا چاہیے۔ انہوں نے کہا کہ آفات کے وقت مدد کے لیے لوگوں کی شکایت وصول کرنے کے لیے کلکٹریٹ میں ایک کنٹرول روم قائم کیا گیا ہے۔ عادل آباد کلکٹریٹ میں قائم ٹول فری نمبر پر رابطہ کر کے صورتحال کی اطلاع دینے شہریان عادل آباد کو ضلع کلکٹر نے مشورہ دیا۔ بارش کے پیش نظر ضلع کے لوگوں کو الرٹ رہنے کا مشورہ دیا اور اگر کوئی مسئلہ آتا ہے تو فوری طور پر کلکٹریٹ میں قائم ٹول فری نمبر پر اطلاع دینے کا مشورہ دیا۔ انہوں نے کہا کہ ہنگامی حالات سے نمٹنے کے لیے عملہ صبح 6 بجے سے دوپہر 2 بجے تک اور اسی طرح دوپہر 2 بجے سے 10 بجے تک اور رات 10 بجے سے صبح 6 بجے تک قسط وار عملہ دستیاب رہے گا۔ منگل کو انہوں نے گادی گڑا منڈل کے ارجنی گرام پنچایت کی حدود میں واقع مختلف پلوں کا معائنہ بھی کیا۔ حلقہ اسمبلی عادل آباد کانگریس پارٹی انچارج کندی سرواس ریڈی کی خدمات بے مثال ہے۔ کندی سرواس ریڈی کی جانب سے 3 سال قبل شروع کیا گیا ضرورت مندوں کو کھانا کھلانے کا سلسلہ جاری ہے۔ روزانہ سینکڑوں افراد استفادہ کر رہے ہیں۔ పేదల గడపన పొద్దును వై వెలుగులు పంచుతవో, ఆకలి కడుపుకు మెతుకును వై ఆకలి తీర్చుతవో, పోరాటాల జండను వై సమరం నడుపుతవో, ఆయం అంటే ఆ క్షణమే అన్నై కదులుతవో, బిగిసిన పిడికిలి నువ్వై ముందుకు దూకావు, ఆదిలాబాద్ క్షేమం కై అడుగులు వేశావు, కాంగ్రెస్ జెండా పట్టి కదన రంగం తొక్కినవు, సీనన్న నీ వెంట ఇరు పేదల చేయుత, కంది సీనన్న మాకు నువ్వే కొండంత, సీనన్న నీ వెంట ఇరు పేదల చేయుత, కంది సీనన్న మాకు నువ్వే కొండంత, రాటానికి పొలికే కై పిడికిలి ఎత్తినవు, పేదల బ్రతుకుల మార్చుటకై పయనం గట్టినవు, రాటానికి పొలికే కై పిడికిలి ఎత్తినవు, పేదల బ్రతుకులు మార్చుటకై పయనం గట్టినవు, ఉరిమే ఉరుమై నిలిచినవో సీనన్న, ఉద్యమ కాగడమైనావో కంది సీనన్న, మక్కమా సహెత్ కామలా రిమ్స్ ہاسپٹل میں مریضوں کو معیاری طبی خدمات فراہم کرنے کے لیے کوشاں ہیں۔ ڈائریکٹر جے سنگھ راتھوڑ نے جدید ترین مشینوں کی دستیابی کے پیش نظر رمس میں پیش کردہ خدمات سے
استفادہ کرنے شہریان کو مشورہ دیا۔ انہوں نے جدید ترین ایم آر آئی مشین سروس کے بارے میں تفصیلات سے آگاہ کیا۔ انہوں نے بتایا کہ ضلع کے زیادہ تر مریض ایم آر آئی مشین نہ ہونے کی وجہ سے پریشان تھے۔ ایمرجنسی کے دوران مریضوں کو دوسرے علاقوں میں منتقل کرنا پڑ رہا تھا۔ انہوں نے میڈیا نمائندوں سے بات کرتے ہوئے بتایا کہ حال ہی میں 11,65,00,000 روپے کی فنڈ سے ایک ایم آر آئی مشین عادل آباد رمس اسپتال لائی گئی ہے۔ تنصیب کا عمل جلد مکمل کر کے شروع کر دیا جائے گا۔ ڈائریکٹر جے سنگھ راتھوڑ نے بتایا کہ ایکسیڈنٹ کیسز اور نیورو کیسز سے متعلق ایم آر آئی کی کمی کی وجہ سے مریضوں کو پریشانی کا سامنا کرنا پڑا۔ انہوں نے بتایا کہ متحدہ ضلع عادل آباد میں صرف عادل آباد رمس اسپتال میں ایم آر آئی مشین دستیاب ہو چکی ہے اور جلد ہی رمس میں مشین شروع کرنے کے انتظامات کیے جا رہے ہیں۔ رمس ہاسپٹل میں فراہم کردہ خدمات سے عوام کو فائدہ اٹھانے کا انہوں نے مشورہ دیا۔ రిమ్స్ ప్రభుత్వ దవాఖానలో 11,60,00,000 ఎంఆర్ఐ మిషన్ వచ్చింది. వాళ్ళు ఇన్స్టాల్ కూడా అయింది. త్వరలో దాన్ని మనం ప్రారంభిస్తాం. ఇంతకుముందు మనకు ఎంఆర్ఐ లేకుంటే ఉమ్మడి ఆదిలాబాద్ జిల్లాలో రిమ్స్లో మాత్రమే ఉంది. దీనికి లాభాలు ఏంటంటే, ఎప్పుడైతే మనం రోడ్ ట్రాఫిక్ యాక్సిడెంట్లో హెడ్ ఇంజరీ కావచ్చు, సపోజ్ ఏమైనా యాక్సిడెంట్లో నడుము ప్రాబ్లం ఉండొచ్చు, ఈ రకరకాల ప్రాబ్లంలో మనం కొన్ని కేసెస్ హైదరాబాద్ నాగపూర్ రిఫర్ చేసాం. ఇప్పుడు ఎంఆర్ఐ వచ్చిన కనుక ప్రతి ఒక్క పేషెంట్ ఇక్కడ ఎంఆర్ఐ తీసుకొని ఇక్కడ మన సర్జరీ చేయించుకోవచ్చు. ఇప్పుడు మన దగ్గర న్యూరో సర్జన్ కూడా ఉన్నాడు. మొన్న ఒకటి క్రెయిన్ ఐటమ్ ఆపరేట్ చేసినాం. ఈ విధంగా ఆదిలాబాద్ ప్రజలు త్వరలో మనం ఎప్పుడైతే ఎంఆర్ఐ ప్రారంభిస్తామో, ప్రారంభించిన తర్వాత ఎవరికైనా ఇబ్బంది ఉంటే ఖచ్చితంగా మన దగ్గర వచ్చి ఎంఆర్ఐ బ్రెయిన్ కావచ్చు, స్పాన్ కావచ్చు, డాక్టర్ ఏదో డాక్టర్ ఆదేశానుసారం వాళ్ళు రాసిన దాన్ని బట్టి మనం ఎంఆర్ఐ చేయించుకోవాలని కోరుకుంటున్నాం. సో ఇంకా ఆదిలాబాద్ ప్రజలు కోరుకునేదంటే, ఏది చిన్న ఇబ్బంది ఉన్నా, సపోజ్ యాక్సిడెంట్ అయినా హెడ్ ఇంజనీ కూడా ప్రైవేట్ హాస్పిటల్ ఇవ్వకుండా ఇక్కడ వచ్చి ఎంఆర్ఐ చేయించుకోవాలి. ఒకవేళ ప్రైవేట్ పోతే ఈజీగా 8-10,000 అవుతుంది, ఆ పైసలు మనకు సేవ్ అవుతుంది. ఎవరు కూడా మనకు ఖచ్చితంగా అందరూ రిమ్స్కి వచ్చి తమ యొక్క ప్రాబ్లం డాక్టర్ తీసుకొని ఇక్కడ ఎంఆర్ఐ చేయించుకోవాల్సింది కోరుతున్నాను. AITUCSA మున్సలిక్ బిల్డింగ్ కన్స్ట్రక్షన్ వర్కర్స్ యూనియన్ కి రియాసతి కమిటీ కి కాల్ కే ముతాబిక్ జిల్లా సెక్రటరీ రాజు నే ఇస్ మాహ్ కి 26 కో హైదరాబాద్ కే ఇందిరా పార్క్ మే మునక్కిద్ హోనే వాలే ధర్నా ప్రోగ్రామ్ మే కసీర్ తాదాద్ మే షిర్కత్ కర్నే ఔర్ లోగో కో కామయాబ్ బనానే కి అపీల్ కి. ఇన్హోనే మకామి నితాయి చౌక్ మే మీడియా సే బాత్ కర్తే హుయే తఫ్సీలాత్ సే వాకిఫ్ కర్వాయా. ఇన్హోనే కహా కి గుజశ్తా హుకూమత్ సే వెల్ఫేర్ బోర్డ్ మే తబ్దీలీ కి దరఖాస్త్ కర్నే కే బాద్ భీ కోయి నతీజా నహీ నిక్లా. ఇన్హోనే عام موت کے لیے 5,00,000 روپے, حادثاتی فائدے کے لیے 10,00,000 روپے, زچگی کے لیے 1,00,000 روپے اور 60 سال سے زیادہ عمر کے کارکنوں کے لیے 5,000 روپے دینے کا ریاستی حکومت سے مطالبہ کیا. AITUCSA అనుబంధ భవన నిర్మాణ కార్మిక సంఘం రాష్ట్ర పిలుపు మేరకు 26వ తారీఖు శుక్రవారం రోజున హైదరాబాద్లో ఇందిరా పార్క్ వద్ద ధర్నా కార్యక్రమాన్ని చేపట్టడం జరిగింది. అందులో భాగంగా ఆదిలాబాద్ జిల్లాలో భవన నిర్మాణ రంగంలో పనిచేసే కార్మికులు, తాపీ మేస్త్రీలు, వడ్రంగులు, పెయింటర్సు, ఎలక్ట్రీషియన్, టైల్స్ అండ్ మార్బల్స్, ప్లంబర్, గుంతలు తవ్వేవాళ్ళు, బట్టర్ పనిచేసేవాళ్ళు, రాడ్ బెండర్స్, సంట్రింగ్ పనిచేసేవాళ్ళు, 33 రకాలుగా పనిచేసే కార్మికులు అందరు కూడా ఈ ధర్నా కార్యక్రమానికి అధిక సంఖ్యలో రావాలని చెప్పేసి రాష్ట్ర కమిటీ పిలిపించడం జరిగింది. అందులో భాగంగా భవన నిర్మాణ కార్మికులకు
వెల్ఫేర్ బోర్డులో కొన్ని మార్పులు చేర్పుల కోసమని గత ప్రభుత్వానికి పలుమార్లు విన్నవించినప్పటికీ ఎక్కడ వేసిన కూడా అక్కడికైనా ఉంది. కాబట్టి ప్రభుత్వాలు మారినాయి కానీ కార్మికుల యొక్క సమస్యలు మారలేదు. కనుక వెల్ఫేర్ బోర్డులో స్థానికంగా సాధారణ మరణానికి 5 లక్షల రూపాయలు, యాక్సిడెంటల్ బెనిఫిట్ 10 లక్షల రూపాయలు, మెటర్నిటీ బెనిఫిట్ 1 లక్ష రూపాయలు, పెళ్లి కానుక 1 లక్ష రూపాయలు, మెడికల్ డిజబిలిటీ, అంతేకాకుండా 60 సంవత్సరాలు దాటిన కార్మికులకు 5000 రూపాయలు పింఛన్ సౌకర్యాన్ని కల్పించాలని చెప్పేసి ఇక్కడ పర్మనెంట్ డీసెల్ గారిని, ఏసీఎల్ గారిని, సిబ్బందిని ఇక్కడ నియమించాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాము. కాంగ్రెస్ పార్టీ అదిలాబాద్ పార్లమెంట్ కి లీడర్ ఆదరం సుగునా నే కహా కి కర్జ్ కి మాఫీ కి పస్ మంజర్ మే బ్యాంకరో కో ఇస్ బాత్ కో యకీనీ బనానా చాహియే కి కర్జ్ మాఫ్ కియే గయే హర్ కిసాన్ కో ముసీబత్ మే డాలే బగైర్ ఫాయిదా పహుంచే. మంగల్ కో ఇన్హోనే సిర్గొండా మండల్ మే తెలంగాణా గ్రామీణ బ్యాంక్ కా దౌరా కియా, కర్జ్ మాఫీ సే ఫాయిదా ఉఠానే వాలే కిసానో ఆర్ బ్యాంక్ హుకామ్ సే భీ బాత్చీత్ కి. బ్యాంకరో సే కహా కి వో ఖరీఫ్ కే కామో కే జోర్ పర్ జారీ رہنے کے پس منظر میں کسانوں کی مشکلات کو مد نظر رکھتے ہوئے قرض معافی کے لین دین کو ترجیح دے. کسانوں سے دریافت کیا کہ وہ قرض معافی کے بعد قرض لے رہے ہیں یا نہیں, کیا مسائل درپیش ہے. بتایا کہ ریاستی حکومت نے کسانوں کی فلاح و بہبود کو مد نظر رکھتے ہوئے قرض معاف کر دیے ہیں. انہوں نے یقین دلایا کہ پریشان نہ ہوں کہ ریاستی حکومت ہر کسان کے ساتھ کھڑی ہے. వాళ్ళకు కోపం చేయాలి, మీరే చేయాలి అనుకున్నాం. మీ దగ్గర డబ్బులు లేకపోతే ఇంత పరిస్థితి చేస్తాం అనుకుంటే అది చేయండి, కానీ ఇబ్బంది పెట్టకండి రైతులు. వాళ్ళకు కోపం చేయాలి, మీరే చేయాలి అనుకున్నా. మీ దగ్గర డబ్బులు లేకపోతే ఇంత పరిస్థితి చేస్తాం అని అది చేయండి, కానీ ఇబ్బంది పెట్టకండి రైతులు. بھٹی سوار گاؤں کی طرف جانے والی سڑک پر گڑھے پڑ چکے ہیں اور حادثات ہو رہے ہیں. ٹیلرز کالونی کے لوگ پریشان ہیں اور سڑکوں کی مرمت کرنے کا مطالبہ کر رہے ہیں. انہوں نے سڑک پر آ کر احتجاج کیا. کالونی کے لوگوں نے افسوس کا اظہار کرتے ہوئے کہا کہ سڑک کے گڑھے ہر وقت حادثات کا باعث بنتے ہیں اور ایسی مثالیں موجود ہیں کہ کئی گاڑیاں کنٹرول کھو بیٹھی ہیں اور کئی لوگ زخمی بھی ہو چکے ہیں. انہوں نے ضلع کلکٹر سے مطالبہ کیا کہ وہ اس معاملے میں پہل کریں اور سڑک کی مرمت کے لیے اقدامات کریں. రోడ్డు మరమ్మతు పనులు పురపాలక సంఘ అధికారులు సంజయ్ నగర్ కాలనీ వార్డ్ నంబర్ 14. నా పేరు ఆవుల శరత్.
మేము గత 5 సంవత్సరాల క్రితం గ్రామ పంచాయతీలో ఉంటేమి, గ్రామ పంచాయతీలో తర్వాత మున్సిపాలిటీలో కలిసినాము. మున్సిపాలిటీని కలిపిన తర్వాత ఇప్పటి వరకు మా కాలనీకి 5 పైసల మున్సిపాలిటీ వాళ్ళు ఖర్చు చేయలేదు. ఎటు అభివృద్ధి అనేది నోచుకోకుండా ఉన్నది మా కాలనీ. ఇప్పటి వరకు మేము 24 రోజు కాంప్లీట్ గ్రీవెన్సీలో ఇచ్చినాము. ఇప్పటి వరకు ఏ అధికారి రాలేదు, ఇక్కడ వచ్చి ఎవరు చూడలేదు. ఇంత ఘోరమైన పరిస్థితి ఉందంటే మా కాలనీలో డైలీ 10 బండ్లు పడుతున్నాయి. 2-వీలర్ పోవడానికి కూడా ఇబ్బందిగా ఉంది. ఇక్కడ నుంచి కజ్జర్ల, బరంపూర్ ఇది అన్ని రూట్లకు, దేవాపూర్ అన్ని రూట్లకు ఇదే రూటు. ఇది పెద్ద సమస్యగా ఉంది. ఇప్పటి వరకు ఎవరు పట్టించుకోవడం లేదు. అందుకే ఇవాళ కాలనీ వాళ్ళు అందరం కలిసి రాస్తారోగా ధర్నా చేయడం జరుగుతుంది. భట్టిసారు వాళ్ళు కానీ ఈ ఆదర్శ నగర్ పోలీస్ కాలనీ నివాసులు అందరు కూడా అక్కడ ఆ గుంతలో పడడం జరిగింది. వాళ్ళ నడుములు ఇరగడం జరిగింది, మరి కాళ్ళు కూడా ఇరగడం జరిగింది. కాబట్టి ఈ 10 మున్సిపల్ కమిషనర్ గారు, కలెక్టర్ గారు వెంటనే స్పందించి ఈ గుంతలను సరి చేస్తే బాగుంటుందని మేము ఆశిస్తున్నాం. ఇది తొందరగా స్పందించి ఇవి మా సమస్యని పరిష్కరిస్తారని మేము ఆశిస్తున్నాం. జిల్లా మెడికల్ అండ్ హెల్త్ ఆఫీసర్ డాక్టర్ నరేందర్ రాథోడ్ నే కహా కి బర్సాత్ కే మౌసమీ బీమారియో సే బచనే కే లియే మునాసిబ్ ఎహ్తియాతి తదాబీర్ ఇఖ్తియార్ کرنی چاہیے. انہوں نے بتایا کہ ضلع میں موسلادھار بارش کے پس منظر میں موسم بیماریوں کے پھیلاؤ کو روکنے کے لیے محکمہ صحت کے زیر اہتمام کئی پروگرام منعقد کیے جا رہے ہیں. یہ بات انہوں نے اپنے چیمبر میں میڈیا سے بات کرتے ہوئے بتائی. انہوں نے کہا کہ مچھروں کی افزائش کے باعث پائی جانے والی آلودگی سے ملیریا، ڈینگی، چکن پاکس اور ٹائیفائڈ جیسی بیماریاں پھیلنے کے امکانات رہتے ہیں، جس کی وجہ سے مریض اسپتالوں کی طرف رخ کر رہے ہیں. انہوں نے وضاحت کی کہ ہم لوگوں میں بیداری پیدا کرنے کے ایک حصے کے طور پر فرائیڈے ڈرائیڈے جیسے پروگرام منعقد کر رہے ہیں. خاص طور پر پانی ذخیرہ نہ کرنے کا مشورہ دیا، پانی کو ابلا کر پینا اور گرم چیزیں استعمال کرنے کا انہوں نے شہریان کو مشورہ دیا. ఇప్పుడు మనం ప్రతి పిఎస్సి పరిధిలో రోజు 2-3 క్యాంపులు, మా దగ్గర జర్మన్ టీమ్ ఒకటి ఉన్నది, అదేవిధంగా ఎపిడెమిక్ ఎంసీఎస్ ఎపిడెమిక్ అనే గత 2-3 రోజుల నుంచి మన జిల్లాలో విపరీతంగా వస్తున్న వర్షాల కారణంగా ప్రజలందరికీ జాగ్రత్త, ఆరోగ్యపరంగా జాగ్రత్త తీసుకోవాలని చెప్పేసి ఈరోజు మనం ఇక్కడ మీటింగ్ చేయడం జరిగింది. ముఖ్యంగా ఇప్పుడు ఈ వర్షాకాలంలో మనకు నీటితో వచ్చే వ్యాధులు మరియు కీటకజనిత అంటే దోమలతో వచ్చే వ్యాధుల గురించి మనం జాగ్రత్త పడాల్సిన అవసరం ఉంది. ముఖ్యంగా ఈ దోమల ద్వారా వచ్చే వ్యాధి మలేరియా, డెంగ్యూ, చికెన్ గునియా, మెదడు వ్యాపి లాంటి వ్యాధి వచ్చే అవకాశం ఉంది. కాబట్టి ఇది ముఖ్యంగా దోమ కాటు వల్లనే వస్తుంది. కాబట్టి దోమలు పెరగకుండా మన ఇంటి మన వ్యక్తిగత పరిశుభ్రత మరియు పరిసరాల పరిశుభ్రత, మన ఇంటి చుట్టుపక్కల ఎక్కడ నీరు నిల్వ ఉండకుండా చూసుకోవడం అనేది చాలా ముఖ్యమైన పని. ఎందుకంటే మనకు పాత టైర్లలో కానీ తర్వాత బకెట్లలో పూల కుండీలు కానీ, ఇప్పుడు మనం సమ్మర్లో మనం కొందరు కూలర్ యూజ్ చేసుకుని తర్వాత ఇప్పుడు వర్షం వస్తుంది కానీ ఆఫర్ ఆ కూలర్ నీళ్ళు అట్లా ఉండడం వల్ల అక్కడ కూడా దోమలు పెరిగే అవకాశం ఉంది. కాబట్టి ఇవన్నీ ఎక్కడ నీరు నిల్వకుండా చూసుకోవాల్సిన బాధ్యత ప్రజలందరికీ ఉన్నది. దీనికోసమే మేము మా శాఖ తరఫున ప్రత్యేకంగా ప్రతి ఫ్రైడే డ్రైడే అనేది ప్రతి గ్రామంలో, ప్రతి సబ్ సెంటర్లో, పిఎస్సి లెవెల్లో, అర్బన్లలో కూడా మనం చేయడం జరుగుతుంది. అదేవిధంగా ఇప్పటికే మన కలెక్టర్ గౌరవనీయ కలెక్టర్ ఆధ్వర్యంలో మన లైన్ డిపార్ట్మెంట్స్ అందరూ, అయితే పంచాయతీ డిపార్ట్మెంట్ అయితే, డిఆర్డీఓ డిపార్ట్మెంట్ అయితే, అంగన్వాడీ వర్కర్స్ మేమందరం కలిసిగా మున్సిపాలిటీలతో కలిసిగా మేము డ్రైడే చేసుకుంటున్నాము. అలాగే ప్రజలకు కూడా అవగాహన కల్పిస్తున్నాము. پین گنگا میں گم ہونے والے نوجوان کی لاش عدل آباد ضلع کے جنت منڈل کے ڈولارا میں منگل کو دستیاب ہوئی. چاندہ ٹی گاؤں کا ایک نوجوان شیوا اتوار کو اپنے دوستوں کے ساتھ پین گنگا ندی پر گیا ہوا تھا جب وہ غلطی سے پین گنگا کے اطراف لاپتہ ہو گیا. پولیس کو اس کی اطلاع اسی رات دی گئی اور پیر کی صبح انہوں نے تلاشی مہم شروع کی. ڈی ڈی آر ایف کی ٹیم ضلع ایس پی غوث عالم کی نگرانی میں نوجوان کا پتہ لگانے کے لیے خود موقع پر پہنچ گئی. پین گنگا ندی میں وسیع پیمانے پر تلاشی لی گئی، تاہم کوئی سراغ نہیں مل سکا. ضلع ایس پی غوث عالم نے بھی جائے وقوع کا معائنہ کیا تھا. منگل کی صبح لاش پانی میں تیرتی ہوئی پائی گئی. سی آئی سائنات نے لوگوں سے محتاط رہنے اور پانی کے قریب مناسب احتیاط برتنے کا مشورہ دیا.
కల్లారా గ్రామం వద్ద ఉన్నటువంటి పెనుగంగలో ఒక వ్యక్తి వాటర్లో ఈత కని వెళ్ళి స్నానం కని వెళ్ళి తప్పిపోయిన ఫిర్యాదు మేరకు నేను కేసు నమోదు చేసిన మిస్సింగ్ కేసు. అయితే ఈ వ్యక్తి చాందా గ్రామానికి చెందినటువంటి కుంతం శివ అలియాస్ కార్తీక్ అనే వ్యక్తి, తన ఇద్దరు స్నేహితులైనటువంటి కట్కం అక్షయ్ మరియు రాచల్ల రఘు అనే ఇద్దరు ఈ రాంపూర్ గ్రామానికి చెందినటువంటి ఇద్దరు స్నేహితులతో కలిసి పైన మన పాండకొడకు బైక్ రిపేర్ కోసం అనేసి వెళ్ళారు. ఫస్ట్ అప్పుడు అక్కడ డొల్లారా దగ్గర పెనగంగా దగ్గర స్నానం కోసం అనేసి దిగిండు. దాంట్లో ఇతను గీత రాకపోవడం వల్ల ఇతను దాంట్లోనే ఇదైపోయాడు, కొట్టుకుపోయాడు. అయితే ఫస్ట్ టైం జిల్లాలో డీడీఆర్ఎఫ్ బృందాలతో తనిఖీలు నిన్న మా గౌరవ ఎస్పీ గారు గౌసాలం ఐపీఎస్ గారి సూచన మేరకు నిన్న దినమంతా డీడీఆర్ఎఫ్ బృందాలతో తనిఖీలు చేయడం జరిగింది. అయితే ఈరోజు 24 hours గడిచిన తర్వాత బాడీ నీటిలో తెలియాడుతూ కనిపిస్తే ఈరోజు దాన్ని బయటకు తీయడం జరిగింది. అయితే ఇట్లాంటి విపత్కర సమయంలో వరదల్లో చిక్కున్నప్పుడు కానీ లేదంటే ఇట్లా ఆపద సమయంలో ఇదైనప్పుడు కానీ ఈ తనిఖీలు చేపట్టడానికి డీడీఆర్ఎఫ్ బృందం అనేది ఉన్నది. కాబట్టి ఎవరు కూడా ఇప్పుడు వర్షాకాలంలో ఈ పైనుంచి వచ్చే వరదకు ఎక్కువ నీరు ప్రవహిస్తుంది కాబట్టి ఎవరు కూడా సెల్ఫీల కోసమని కానీ ఈత కోసమని కానీ ఫ్రెండ్స్తో సహా వెళ్ళకూడదు అనేసి విజ్ఞప్తి చేస్తున్నాను. నిర్మల్ జిల్లా మర్కజ్మే చైన్ కా సర్కా కర్నే వాలీ టోలీ సుర్ఖియో మే హై. నిర్మల్ జిల్లే కే వివేకానంద్ చౌక్ మే మయూరి హోటల్ కే సామ్నే పైదల్ చల్ రహీ దో ఖవాతీన్ కే గలే సే 3 tola సోనే కి చైన్ ఛీన్ లే గయి. హమలా అవర్ మోటర్సైకిల్ పర్ హెల్మెట్ పహన్ కర్ ఆయే ఔర్ చైన్ స్నేచింగ్ కా ఇర్తికాబ్ కియా. గలే సే చైన్ ఖీచ్తే హీ ఔరత్ పీచే గిర్ గయి. యే మనాజిర్ సీసీటీవీ కెమరే మే రికార్డ్ హో గయే. ఇస్ వాకే సే లోగ్ పరేషాన్ హై. قرض کی معافی پر خوشی کا اظہار کرتے ہوئے کانگریس پارٹی کے قائدین نے جینت منڈل کے کوراٹا گاؤں میں سی ایم ریونت ریڈی کی تصویر کو دودھ سے نہلایا. انہوں نے ریونت ریڈی حکومت کا خصوصی شکریہ ادا کیا جو عوامی حکمرانی کے نام سے آگے بڑھ رہی ہے. انہوں نے اسے ایک تاریخی فیصلہ قرار دیا. చేసిన పనుల విధానం ప్రకారం చూస్తే 10 years పరిపాలనల విధానంలో ఏకగ్రీవంగా చేసిన ఘనత ఈ కాంగ్రెస్ పార్టీదే. ఇంతకు ముందు కూడా వైఎస్ఆర్ ఉన్నప్పుడు కూడా ఏకకాలంలో 2 lakh రుణమాఫీ చేసిన గత విధానం కాంగ్రెస్ పార్టీకే దక్కుతున్నది. ఈసారి కూడా ఏకగ్రీవంగా ఏకకాలంలో 2 lakh రుణమాఫీ చేయడం జరిగిందంటే ఒక కాంగ్రెస్ పార్టీదే ఘనత. ఈ ఘనత రేవంత్ రెడ్డికి దక్కుతుంది. దీనికి రుణపడి అందరు రైతులు ఉంటారు. ఒక కాలం నాడు ఎంతో రుణపడి ఉన్న విధానముగా
ఈసారి కూడా అందరూ తనకు రైతులు రుణపడి ఉంటారని కృతజ్ఞతలు పూర్ణగ్రామ రైతులు అందరూ తెలుపుకుంటున్నారు. నిర్మల్ జిల్లే కే భైంసా టౌన్ మే అలర్ట్ శుదా డబల్ బెడ్రూమ్ మకానాత్ కో ముస్తహిఖీన్ కే హవాలే కర్నే కా ముతాలబా కర్తే హువే ఆర్డిఓ ఆఫీస్ కా ఘేరావ్ కియా గయా. ముస్తహిఖీన్ నే ఆర్డిఓ కో కోమిల్ రెడ్డి సే ఉన్హే అలర్ట్ కర్దా డబల్ బెడ్రూమ్ మకానాత్ దేనే కే దర్ఖాస్ పేష్ కీ. ఇన్హోనే అఫ్సోస్ కా ఇజ్హార్ కియా కే అగర్చే ఖురాన్ దాజీ కే జరియే మకానాత్ ఏక్ సాల్ కబ్ల్ అలర్ట్ కియే గయే థే లేకిన్ అబ్ తక్ ఉన్కే హవాలే నహీ కియే గయే. ఓహ్దేదారోన్ కో ఇస్ సిల్సిలే మే తేజీ కే సాథ్ ఇక్దామాత్ కర్నే కా ముస్తహిఖీన్ నే ముతాలబా కియా. చెప్పడానికి నాది కానీ నేను పైసలు నాకు 1,00,000 రూపాయలు అయింది. 1,00,000 రూపాయలు అంటే నాకు నేను వేరే సిస్టమ్ నుంచి తీసుకొచ్చేసి అమౌంట్ ఏదైనా తీసుకొచ్చి 1,00,000 రూపాయలు అంటే చిన్న చిన్న మైనర్ రిపేర్స్ అంటే అగమ్మా 5,50,000 కోట్లు 4,50,000 కోట్లు అంటే 4,50,000 కోట్లు అమౌంట్ అంటే ఇప్పుడు కండిషన్ చెప్తున్నాను. ఎలక్ట్రిసిటీ మీకు అదే చెప్తున్నాను. అడే అని ఉండేదంటే మీకు బాధ ఏమైనా ఉంటే చెప్పడానికి నాది కానీ. خبرنامے کے اختتام سے قبل آئیے ایک بار پھر نظر ڈالتے ہیں ہیڈ لائنز پر. موسم برسات میں ہنگامی طور پر عوام کے لیے دستیاب رہنے مختلف محکموں کے عہدیداران کو ضلع کلکٹر عادل آباد راجرشی شاہ نے دیا مشورہ. گندی سنیماس ریڈی کی خدمات بے مثال, ضرورت مندوں کو کھانا کھلانے کا سلسلہ جاری. رمس ہاسپٹل میں شہریان عدل آباد کے لیے ایم آر آئی خدمات جلد ہوگی دستیاب. استفادہ کرنے رمس ڈائریکٹر جے سنگھ راتھوڑ نے عوام کو دیا مشورہ. خبر نامے میں فی الحال بس اتنا ہی. تازہ ترین خبروں کے لیے دیکھتے رہیے امن نیوز اردو خبر نامہ.